기분 좋은 변화 품격 있는 강남 NEWS 최고 기온이 4.3도까지밖에 오르지 못했습니다. 내일도 아침까지 한때 비가 오는 곳이 있겠고요. 낮부터 점차 맑아지겠습니다. 쌀쌀한 날씨도 낮부터는 풀릴 텐데요. 아침까지는 추위 대비 해주셔야겠습니다. 서울의 아침 기온 6도, 대전 7도, 대구 7도, 광주 7도, 부산 8도 정도로 오늘과 비슷하겠고요. 낮 기온은 서울 19도, 대전 20도, 대구 22도, 부산은 19도 정도로 포근한 봄기운을 되찾겠습니다. 기온정보였습니다. bass, bass, & drums, & Billboard